މިހާރު ސުވާލަކީ ޓެޓޫ ޖެހުމަކީ ކޮންކަހަލަ ކަމެއް ހެއްޔޭ؟ ދެން ކުރިން ގޯސްކޮށް އުޅުނު ޓެޓޫ ޖެހިފަ އޮތީ. ދެން ކިހިނެއް ހަދާނީ؟ ފިލުވާލަން ޖެހޭނެހޭ ނޫނީ ނުފިލުވާ ބަހައްޓަންހޭ ޖެހޭނީ؟ މިހާރު މި ފުރަތަމަ ކަމަކަށް ޓެޓޫ ޖެހުމަކީ އެއީ ޙަރާމް ކަމެއް. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ޓެޓޫ ޖަހައިދޭ މީހާޔާ ޖަހާ މީހާއަށްވެސް ލަޢުނަތް ލިބިގެންވާ ކަމަށް. ދެން މިސާލަކަށް އޭނާ ތަންކޮޅެއް ގޯސްކޮށް އުޅުނު ދުވަސްވަރެއްގަ އޭރު ޓެޓޫ ޖެހިފަ އޮތީ. ފަހުން އޭނާ ތައުބާވެ އިޞްލާޙުވި. އެހެން ވެއްޖެއްޔާމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައުބާ ޤަބޫލު ކުރައްވާ، މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ފާފަ ފުއްސަވާ ދެއްވާނެ. އެހެންނަމަވެސް ތައުބާގެ ޝަރުޠުތައް ތެރޭގަ ހިމެނޭ ކަންކަން އެނގިލުން ވަރަށް މުހިއްމު. ފުރަތަމަ ކަމަކަށް އޭނާ އެ ފާފައެއް ހުއްޓާލުން، މި ޙާލަތުގަ ޓެޓޫ ޖެހުން ހުއްޓާލުން. ދެވަނަ ކަމަކަށް ދެން ކުރިއަށް އޮތްތާގަ އެފަދަ ކަމެއް ނުކުރުމަށް ޢަޒުމް ކަނޑައެޅުން. މާނައަކީ ކުރިއަށް އޮތްތާގަ ޓެޓޫއެއް ޖަހަން އޭނާ ދެން ޢަޒުމް ކަނޑައަޅައިގެން ނުވާނެ. މި ތައުބާގެ އެންމެ މުހިއްމު ދެ ޝަރުޠު. ދެން މި އޮންނަނީ އެކަމަށް ހިތާމަކުރުން، އޭނަ ދެރަވުން. ދެން މިއާ އެކީ ތައުބާ ވެއްޖެކަމުގަ ވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ ތައުބާ ޤަބޫލު ކުރައްވާނެ. އެހެންނަމަވެސް ދެން އަނެއް ސުވާލަކީ އެ ފިލުވާލަން ޖެހޭނެ ހެއްޔޭ؟ އެ ފިލުވުމުން އޭނާޔަށް އެއްވެސް ގެއްލުމެއް ހަށިގަނޑަށް ނުލިބޭ ކަމުގަ ވާނަމަ އެ ފިލުވާލަން ވާނެ. އެހެންނަމަވެސް އެ ފިލުވާލުމުގެ ސަބަބުން ހަށިގަނޑަށް ގެއްލުން ލިބި އެހެން ބައްޔަކަށް މަގުފަހިވާ ފަދަ ކަމަށް މި ޑޮކްޓަރުން ވިދާޅުވާ ކަމުގަ ވާނަމަ ކޮންމެހެން އެ ފިލުވާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް އެ ފޮރުވަން ވާނެ. މާނައަކީ މިސާލަކަށް އަތުގަ ޓެޓޫ ޖަހާފަ ހުރީ، އެހެން ވެއްޖިއްޔާމު އަތްދިގު ގަމީހެއް ނޫނިއްޔާމު ކޮންމެސް އެހެން ގޮތަކުން ނަމަވެސް ފޮރުވާފަ ބަހައްޓަން ވާނެ. ސަބަބަކީ އެ އެކްސްޕޯޒް ކޮށްފަ ބަހައްޓާނަމަ ނުވަތަ ދައްކައިގެން އުޅޭ ކަމުގަ ވާނަމަ، މި އިސްލާމީ މުޖްތަމަޢެއްގެ ތެރޭގަ ޢާއްމު ކަމަކަށް ވުމަށް މަގުފަހިވެދާނެތީ. އެހެންވީމަ ޓެޓޫ ޖެހުމަކީ ޙަރާމް ކަމެއް. ދެން މި ފިލުވުމުގަ މިގޮތަށް ޢަމަލު ކުރީމަ ރަނގަޅުވާނެ.